సిఎల్ వెంకట్రావు. వర్షాలు జోరుగా పడుతున్నాయి, వాతావరణం చల్లబడిపోయింది. వర్షానికి తడిచిన వాళ్ళకి, వర్షానికి తడవని వాళ్ళకు కూడా దగ్గు, జలుబు విపరీతంగా పిల్లలు, పెద్దవాళ్ళు అందరికీ వస్తుంది. ఇటువంటి సమయంలో ప్రజలకు ఒక ధర్మ సందేహం వస్తూ ఉంది. ఇప్పుడు 4వ వేవ్ నడుస్తూ ఉంది కదా, కోవిడ్ 4వ వేవ్ ఒమిక్రాన్ నడుస్తున్నప్పుడు ఒమిక్రాన్ లక్షణాలు, సాధారణ జలుబు దగ్గు లక్షణాలు అంటే ఫ్లూ, కామన్ కోల్డ్ లక్షణాలు ఎలా తెలుసుకోవాలి? ఇది కోవిడ్ పరీక్ష చేయించుకోకుండా మనకేమన్నా తెలిసే అవకాశం ఉందా అని వాళ్ళు ఆదుర్దాగా చూస్తున్నారు. ఇప్పుడు ఉన్నది 4వ వేవ్ ఒమిక్రాన్ మాత్రమే. ఒమిక్రాన్ లక్షణాలు సాదాసీదా జలుబు, దగ్గు, కామన్ కోల్డ్ లక్షణాలు ఒకటిగానే ఉంటాయి. అయినా ఎవరికైనా రుచి కానీ, వాసన కానీ, పాక్షికంగా కానీ, పూర్తిగా కానీ, 1 కానీ 2 కానీ రుచి, వాసన పోతే అది కోవిడ్ అయ్యే అవకాశాలు చాలా ఎక్కువ. అలాగే సాదాసీదా దగ్గు, పడిసము, జలుబు, కామన్ కోల్డ్లో ఆక్సిజన్ శాతము తగ్గదు. ఎవరికైనా పల్స్ ఆక్సిమీటర్ పెట్టుకుంటే ఆక్సిజన్ శాతము తగ్గితే అది కోవిడ్గా భావించాలి. మనం గమనించవలసిన విషయం ఏంటంటే ఆక్సిజన్ శాతము, రుచి, వాసన పోవటము డెల్టా వేవ్ 2వ వేవ్లో మాత్రమే జరిగింది. ఒమిక్రాన్ 3వ వేవ్, 4వ వేవ్లో కూడా ఆక్సిజన్ శాతము తగ్గదు, రుచి, వాసన పోదు. కనుక ఈ దగ్గు, పడిసెం లక్షణాలు, ఒమిక్రాన్ 4వ వేవ్ లక్షణాలు ఒకటిగానే ఉంటాయి. లక్షణాలు ఒకటిగా ఉన్న చికిత్స కూడా ఒకటే. లాంఛనంగా ఆర్టీపీసీఆర్, ర్యాపిడ్ టెస్ట్ చేయించుకోకపోయినా చేసినా పాజిటివ్ వచ్చిన తర్వాత వాడే మందులు అవే. కనుక కొన్ని మందులు వాడటం ద్వారా అది ఒమిక్రాన్ 4వ వేవ్ అయినా తగ్గిపోతుంది, లేదు అది దగ్గు, పడిసెం, సాదాసీదా జలుబైనా తగ్గిపోతుంది. ముందు ఒళ్ళు నొప్పులు, జ్వరం ఉంటుంది. గొంతు నొప్పి, గొంతు గరగర, గొంతు రాపిడి, ముక్కు దిబ్బడ, ముక్కు కారటము, ముక్కు బ్లాకు, తుమ్ములు, దగ్గు, దగ్గితే కళ్ళి, శ్లేషం. ఈ దగ్గినప్పుడు కళ్ళి తెలుపు రంగులో ఉంటే సూక్ష్మ క్రిములు లేనట్టు మనకు అర్థమవుతుంది. గళ్ళ, కళ్ళి, శ్లేషము పసుపు రంగులో ఉంటే యాంటీబయాటిక్ తప్పనిసరిగా వాడాలి. డాక్సీసైక్లిన్ 100 మిల్లీగ్రాములు, దాంట్లోనే లాక్టోబాసిలస్ ఉండేటట్టు చూసుకోవాలి. ఒక ఉదాహరణ, రెడ్డి ల్యాబొరేటరీస్ కంపెనీ వాళ్ళు డాక్స్ టీ ఎస్ఎల్ అని తయారు చేస్తారు. 5 రోజుల పాటు ఉదయం టిఫిన్ తర్వాత, రాత్రి భోజనం తర్వాత 5 రోజుల పాటు వాడితే, కళ్ళి పసుపు రంగులో ఉన్నవాళ్ళు వాడితే పూర్తిగా దగ్గు, కళ్ళే, తుమ్ములు కూడా తగ్గిపోతాయి. దీంట్లో డాక్సిసైక్లిన్తో పాటు లాక్టోబాసిలస్ అనే ప్రోబయాటిక్ ఉపయోగపడే గుడ్ బ్యాక్టీరియా, మంచి బ్యాక్టీరియా ఉండటం వల్ల విరోచనాలు కావు. ఒళ్ళు నొప్పులు, జ్వరం. చాలామంది ఏమనుకుంటారంటే పారాసిటమాల్, డోలో 650 అనేది అది జ్వరం ట్యాబ్లెట్ అనుకుంటారు. జ్వరంతో పాటు ఒళ్ళు నొప్పులు కూడా తగ్గిస్తుంది, తలనొప్పిని కూడా తగ్గిస్తుంది. డోలో 650 ట్యాబ్లెట్లు అవసరాన్ని బట్టి 3 పూట్ల 3 వేసుకోవచ్చు. ఇంకా అవసరమైతే ప్రతి 6 గంటలకు 1 వేసుకోవచ్చు. జ్వరము లేకున్నా వేసుకుంటే రాకుండా కాపాడుతుంది. ఇక ముక్కు కారటము, ముక్కు దిబ్బడ, పడిసెము, తుమ్ములు ఉన్నప్పుడు మాంటెక్ ఎల్సి ఇవి తీవ్రంగా ఉంటే ఉదయం 1, రాత్రి 1 5 రోజులు వేసుకోవాలి. లేదు కొద్దిగా స్వల్పంగా ఉంటే రాత్రిపూట మాంటెక్ ఎల్సి 1 వేసుకుంటే ముక్కు కారటము, ముక్కు దిబ్బడ, దగ్గు, తుమ్ములు అవన్నీ తగ్గిపోతాయి.
దగ్గు తీవ్రంగా ఉండి కళ్ళి పడుతుంటే